เมื่อพุทธองค์เสด็จไปประกาศศาสนาตี้ทิศไหนทิศใด ถ้าพระอานนท์ไม่ได้ไป อานนท์ก็กราบทูลพุทธเจ้าขอหื้อมาแสดงธรรม ตี้พระองค์ได้ตรัสแสดงแก่สัตว์ตังหลาย มนุษย์ตังหลาย ตี้ตั๋วเองเนี่ยบ่ได้ฟัง ฉะนั้นพระอานนท์จึงเปรียบเสมือนเป๋นเลขาธิการ พระสารีบุตรนี่เป๋นผู้วางแผนในก๋านทำงาน ถ้างานนั้นจะเดินไปอย่างใด จะกระทำอย่างใด เป๋นผู้วางแผน ในก๋านตี้ทำก๋านทำงาน พระมหาโมคคัลลาเถรเจ้า เป๋นพระมหาเถระตี้มีฤทธิ์มีเดช เป๋นฝ่ายตี้ติดต๋ามและประเมินผล ในก๋าน ในงานแต่ละช่วงแต่ละช่วง เมื่อเกิดปัญหาขึ้น พระมหาโมคคัลลาก็แก้ไขอุปสรรคปัญหาตรงนั้น สินค้านั้นก็หมายถึงธรรมะกับวินัย หรือรวมกั๋นเป๋นพระไตรปิฎก ตี้สอนหื้อมนุษย์ในโลก ได้ละชั่วทำดี ทำใจ๋หื้อผ่องใสดังตี้กล่าว โดยบ่เลือกเชื้อชาติสัญชาติใด เผ่าพันธุ์ใด พุทธบริษัทตี้อาตมาได้กล่าวนั้น มีหุ้นส่วนตี้สำคัญอยู่สององค์กร องค์กรละสองเพศ รวมเป๋นสี่องค์กร มีสมาชิกนั้นเป๋นนักบวช ถ้าเป๋นพระจายก็คือหมู่ภิกษุ พระสงฆ์องค์เจ้า สามเณรอันเป๋นเหล่ากอง ภิกษุณี อันนี้ก็เป๋นโยมผู้หญิงตังหลาย ตี้มาบวชเป๋นสามเณรี เป๋นภิกษุณี ในพุทธศาสนา พระนางประชาบดีโคตมี ก็เป๋นองค์แรก อู้ตรงๆ ซื่อๆ ตุ๊เจ้าหันแล้วก็ดีอกดีใจ๋ว่า ตี้เฮากล่าวว่าพุทธบริษัทสี่ ภิกษุ ภิกษุณี บาสก บาสิกา มันมีพร้อม แต่อาจจะขัดข้อบัญญัติบางสิ่งบางอย่าง แต่เมื่อเฮาได้กล่าวอย่างนั้น เป๋นอย่างนั้นก็เป๋นหลัก ตี้เฮาบ่สามารถจะปฏิเสธได้ ฉะนั้นต้านตังหลาย ตุ๊เจ้าหันแล้วก็ดีใจ๋ ภิกษุณีในจังหวัดเชียงใหม่เฮาก็มีหลายองค์ แล้วสามเณรดีก็มี สำหรับอีกประเภทนึ่งนั้น ก็คือฝ่ายคฤหัสถ์ มีอุบาสกบริษัท ก็หมายถึงโยมป้อจาย ถ้าโยมก็เป๋นอุบาสิกา เฮาจะหันได้ว่าความเสมอภาค เรื่องสิทธิต่างๆ นั้นน่ะ มันเสมอกั๋น อย่างสิทธิของสตรีหรือว่าบุรุษ ก็เริ่มต้นในพุทธศาสนานี้ อันนี้จึงขอฝากกับญาติกับโยมลองนำไปคิดพิจารณาดู ฉะนั้นในฐานะเป๋นพุทธบริษัทอันยิ่งใหญ่ โดยมีพระพุทธเจ้า เป๋นเจ้าของพุทธศาสนา ญาติโยมเฮาทุกคนได้เกิดมาพบพุทธศาสนา ศาสนกำสอนของพระพุทธเจ้า ก็หื้อภูมิอกภูมิใจ๋ ดีอกดีใจ๋เต๊อะนะ ปฏิบัติไปต๋ามกำสอนของพระองค์ ละชั่วทำดี ทำใจ๋หื้อหมดใสจากเครื่องเศร้าหมอง อันเป๋นตั๋ว าเนี้ย มันเป๋นสิ่งสอดคล้องกั๋น ฉะนั้นอาตมาภาพได้นำญาติโยมนี่ ได้กราบได้ไหว้ได้ปู๋จาคุณแห่งพระรัตนตรัย อาตมายังแถมไปคุณป้อคุณแม่ คุณครูอาจ๋ารย์อุปัชฌาย์อีก พระตุ๊เจ้าถือว่าห้าอย่างเนี้ยสำคัญยิ่งในชีวิต ตุ๊เจ้าได้ประกาศได้ทำมา แบบว่าต๋อนเจ๊า ต๋อนก๋างคืนตี้จะหลับจะนอน ก่อนหลับก่อนนอน หรือบ่อั้นเดินตางไปไหน ตั้งสตินึกเถิงสิ่งเหล่านี้ เอาละ ต่อนี้ไปเปื้อเป๋นมงคลต่อชีวิต เฮาก็มาไหว้พระนะ พร้อมๆ กั๋นไป อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโต หัง ภะคินี อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา วโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพะสสะ โพชฌังโค สติสังขะโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สัมปะทา คาถา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เตสะยิ เตจะตัง อภินันทิตวา โรคา มุจฉิงสุ ตัง คะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชา ปิ เกลัญเยนะ ภิปีริโต จุณฑะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สะทะรัง สัมโมทิตวา จะ อาพาธา ธัมมา วุฑฒาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา จะ อาพาธา ทินนานัมปิ มะเหสินัง มัคคะอัตตะกิเลสาวะ ปัตตานุปัฏฐิตัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตตั๋ว พุทธรัตนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตตั๋ว ธัมมะรัตนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตตั๋ว สังฆรัตนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ อุปัททวา สัพเพ โรคา วุปะสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต ชะยะมังคะลัง อัตถิ อุณหัสสะ วิชะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตะ หิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปะริปัชเช ระจะทันเต อะมะนุสเสหิ ปาวะเข พยัคเข นาเข วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณา มุตโต ทัพเพตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตตะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธารณัง วาจะนัง คารุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถี ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ โพชฌังคะปริตร ยันตุนิมิตตัง สักกัตตั๋ว นัตถิเม อัตถิ อุณหัสสะ วิชโย มนต์อันศักดิ์สิทธิ์เหล่านี้ อาตมาภาพขอถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกยาเธอ เจ้าฟ้าจุฬาภรณ์ ขอพระองค์ท่านนั้นจงทรงหายจากอาการพระประชวร หลุดหายไปหมด ปกติ มีพระสุขภาพพลานามัยอันแข็งแรง ทรงมีพระเกษมสำราญ ทรงงานได้ตลอด ทรงมีพระชนมายุยิ่งยืนนาน 120 ขวบเข้าพระวรรษา และขอคุณแห่งพระพุทธธรรมพระสงฆ์ มนต์สาธยายอันศักดิ์สิทธิ์ จงมากำจัดโรคภัยไข้เจ็บที่มีในสรีระร่างกายของข้าพเจ้าและญาติโยมทุกคน เป๋นนักเป๋นหนา ต๋ามสรีระร่างกายทุกส่วน กิ๋นหยูกกิ๋นยาบ่หาย หมอรักษาก็บ่หาย ขอพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ มนต์ศักดิ์สิทธิ์เหล่านี้จงกำจัดโรคภัยไข้เจ็บอันหนักอันร้าย หื้ออันตรธานสูญหาย มีสุขภาพจิตดีกายดี แม่นตนข้าพเจ้าและญาติโยม เดินตางไปเหนือใต้ตกออกไก๋ใก้ ทุกตรอกทุกก่องไปก็หื้อมีชัย กลับมามีโชคมีลาภ ปราศจากภัยต่างๆ อุทกภัย วาตภัย อัคคีภัย โจรภัย โรคาภัย อุปัตติภัย อย่าได้มาใก้มากาย สุขกายสบายใจ๋ จ๋ำเริญไปโดยสติและปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท ตั้งอยู่ในศีลอยู่ในธรรม เพื่อญาติโยมจ๋ำเริญโดยกิจก๋านงาน ก๋านก๊าก๋านขาย หน้าตี้ก๋านงาน จ๋ำเริญยิ่งๆ ขึ้นไป อายุ วรรณะ สุขะ พละ จุ่งบังเกิดมีแก่ทุกคนโดยจิ่มเต๊อะ กรมอุตุประกาศ กรมอุตุประกาศเรื่องฝนเรื่องลม ตะวานี้ 24 ชั่วโมงผ่านมา แถวบริเวณวัดหนองตองตกเล็กน้อย ตกค่ำมาตกทั่วไปหลายหมู่บ้าน ตะวานี้ตั้งแต่กิ๋นข้าวงายเจ๊าจ๋นเถิงปัจจุบัน ต๋อนเจ๊า 8 โมงกว่าไปตี้ดินอำเภอ เจริญพุทธมนต์ เปิดป้ายอาคารของกรมที่ดินจังหวัด สาขาหางดง เสร็จแล้วก็กลับมาตี้วัด มาฉันเพลฉันหยังเรียบร้อยก็ออกวัดไป ไปวัดป่าดาดาภิรมย์ ทำบุญครบ 100 วัน ก๋านตี้หลวงปู่บัวเกตได้ละสรีระสังขาร แต่ว่าเปิ้นนิมนต์ฝ่ายพระมหานิกาย ต๋อนบ่ายโมงนั้นจ๋ำนวน 100 ต๋น ญาติโยมก็ไปเยอะ ตุ๊เจ้าก็ไปแยะ แต่ว่านี่สวดพุทธมนต์กั๋นเสร็จเรียบร้อย หื้อปอนหื้อหยังบังสุกุลก็กลับ ต๋อนเย็นตะวาเช่นเดียวกั๋นไปออกธรรมสัญจรตี้วัดปางยาง หรือสิริราช ตำบลบ้านโป่ง ระหว่างเดินตางไปนั้นเข้าสู่เขตตำบลบ้านโป่ง ฝนลงมิดมัดมิดมัด ตังนอกบีบตกล่วงหน้า แต่ดีไปเถิงวัดปางยางบ่มีฝน วัดนี้มีตุ๊เจ้าต๋นเดียว ก็เลยมอบรักษาก๋าน เป๋นผู้ปฏิบัติต๋ามหน้าตี้ได้ มีญาติโยมไปนั่งฟังเตสน์ฟังธรรมนั้น โอ้ ก็หลายร้อยคน ส่วนมากเป๋นอุบาสิกา เป๋นบริษัทแม่ญิง อุบาสกก็มีเหมือนกั๋น แต่สู้บริษัทอุบาสิกาบ่ได้ พุทธบริษัทภิกษุมี อุบาสกอุบาสิกามี ก็แสดงความในก๋านแสดงธรรมเรื่องค่าของคน เพื่อแก่ญาติแก่โยมได้ฟังกั๋น สมควรเวลาก็จบ หื้อปอนแล้วก็กลับมาวัดหนองตองจ๋นเถิงปัจจุบัน ในวันนี้ต๋อนบ่าย 3 โมง 4 โมงตี้วัดปทุมสราราม หรือวัดหนองบัว ตำบลหนองตอง เจ้าคณะตำบลเปิ้นก็ทำบุญ ก็จะไปตี้หั้น กลับมาอาบน้ำอาบท่าก็จะไปแสดงธรรมตี้บ้านศาลาบ้านบ่อ ตำบลน้ำแพร่ พร้อมกับคณะสวดอภิธรรม ชีวิตของคนเฮานี่ญาติโยมทุกท่านทุกคน บ่ฮู้ว่าเฮาเกิดมาเพราะเหตุใด ชีวิตอยู่เพื่อหยัง สิ่งตี้ดีตี้สุดตี้เฮาจะพึงปฏิบัติ ตั้งแต่วินาทีลมหายใจเข้าออกไปนั้น ก็คือชีวิตของเฮาตั้งอยู่ในหลักศีลหลักธรรม บ่ตั้งตั๋วตั้งต๋นอยู่ในความประมาท จะต๋ายทั้งทีก็ฝากดีเอาไว้ มีชีวิตก็ฝากดีหื้อคนได้ฮู้ได้หัน ฉะนั้นในชีวิตนี้มันน้อยนักญาติโยม อย่าประมาทเป๋นเด็ดขาด เถิงวันเนี้ยโยมก็มีเปื้อนร่วมโลกร่วมชีวิตเดียวกั๋น จากกั๋นไป บ่ว่านักบวช ว่าคฤหัสถ์ ว่าจาวบ้าน แต่มีชีวิตอยู่นั้นก็หื้อดำรงชีวิตในสัมมาทิฏฐิ แล้วก็หื้อตั้งอยู่ในสุจริตธรรม บ่ว่าจะทำก๋านทำงานชนิดใด จะดำเนินธุรกิจอันใดก็ต๋าม ก็มันตั้งอยู่ในความสุจริต บ่ใจ้กึ๊ดแต่จะทำผิดถูกบ่เข้าใจ๋ นั้นบ่ได้ วันนี้เอาตังหลายจุผู้จุคนนั้นน่ะ เอาจะหันได้ว่า เปื้อนพ้องปี้น้องเฮา ญาติเฮาตี้ร่วมโลกจากไปนัก โยมทุกคนต่างก็ เมื่อใผจากไป ต๋ายไปก็ไปแสดงความอารมณ์อาลัย หื้อก๋ำลังอกก๋ำลังใจ๋แก่คนตี้เป๋นญาติๆ ฉะนั้นทุกสิ่งทุกอย่างจะเป๋นไปอย่างนั้น เมื่อเฮามีก็ไปหาเปิ้น เปิ้นมีเปิ้นก็มาหาเฮา นะ คำว่าเฮามีไปหาเปิ้นนั้นก็หมายความว่ามีน้ำจิตน้ำใจ๋ เปิ้นมีก๋านมีงานเอาไป เฮามีก๋านมีงาน เปิ้นก็มีน้ำจิตน้ำใจ๋มาหาเฮา ถ้าไปหาใผ ใผก็ตึงมาหาเฮา เฮาบ่อู้ใผ ใผก็ตึงบ่อู้เฮา ฉะนั้นญาติโยมต้านตังหลาย เมื่ออยู่ในสังคม ก็ต้องทำตั๋วทำตนหื้อถูกต้อง ตั้งอยู่ต๋ามศีล กิ๋นอยู่ต๋ามธรรมเน่อ แต่วงเล็บอย่าได้ประมาทในชีวิต เอาละ วันนี้อู้จ๋าไปมาเถิงเบื้องต้นบั้นปลาย ปอสมควรแก่เวลา อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า